are all technocrats. Namaste. This is Shashikant Valmiki from Sai Medha ESET Coaching Center, Koti, Hyderabad. So, in this video, we are discussing about trigonometric ratios. So, trigonometry anedi mottam total mathematics lo ekkada padte akkada vastundi kabatti first ee trigonometric ratios nunchi start chestu unnam. Ee trigonometric ratios lo kuda manaku fundamental identities evaithe avasaramo vaati nunchi start chestu unnam. So, first of all, sin theta is equal to manam em anrayachante 1 by cosecant theta. Appudu cosecant theta is equal to 1 by sin theta. Then sin theta into cosecant theta is equal to 1. So sin and cosecant are reciprocal to each other. Adhe vidhanga cos and secant. Cos theta is equal to 1 by secant theta. Secant theta is equal to 1 by cos theta. Cos theta into secant theta is equal to 1. The third one is tan theta is equal to 1 by cot theta. Cot theta is equal to 1 by tan theta. Tan theta into cot theta is equal to 1. So these are the standard basic identities in trigonometric ratios. Aithe ikkada manam gurtu pettukovalasindi endante evaraithe ee Sai Medha deep learn digital recorded video classes meer evaraithe watch chestunaro daichesi meeru ee oka trigonometric ratios ante dadapu oka 6 nunchi 10 lecture modules untai. Ee prati lecture module vachesi 15 to 20 minutes minimum, 20 minutes 15 to 20 minutes maximum, 40 minutes అంటే మీ కంఫర్టబుల్ గా మీరు వాచ్ చేసుకునే విధంగా ఈ వీడియోస్ తీస్తా ఉన్నాం. మీరు ఏం చేయాలంటే కంపల్సరీగా నోట్బుక్ పెన్ను ముందర పెట్టుకోవాలి. మీరు వీడియో వాచ్ చేస్తున్నారంటే నోట్బుక్ ముందర పెట్టుకోవాలి. సపోజ్ ఇది అవసరము, ఇది నీ మైండ్ లో లేదు రాసుకో. సపోజ్ ఈ మైండ్ లో ఉంది అవసరం లేదు, నీ మైండ్ లో లేదు దీని నుంచి ఇంకొక రెండు పాయింట్లు ఏమైనా సొంతంగా రాయగలుగుతున్నాము రాయి. ఇది మాత్రం కంపల్సరీగా మీరు ఫాలో అవ్వాల్సిన పద్ధతి. ఓకే రైట్. సో అవసరం ఉంటే నోట్ చేసుకోండి, లేదంటే నెక్స్ట్. రైట్, సో ద నెక్స్ట్ ఐడెంటిటీ సైన్ స్క్వేర్ టీటా ప్లస్ కాస్ స్క్వేర్ టీటా ఈజ్ ఈక్వల్ టు 1. From this, sin square theta is equal to 1 minus cos square theta. Sin theta is equal to plus or minus root of 1 minus cos square theta. Adhe vidanga, cos square theta is equal to 1 minus sin square theta. Cos theta is equal to plus or minus root of 1 minus sin square theta. The next identity, secant square theta minus tan square theta is equal to 1. From this, secant square theta is equal to 1 plus tan square theta. Secant theta is equal to plus or minus root of 1 plus tan square theta. Adhe vidhanga tan square theta is equal to emavutundandi secant square theta minus 1. Secant square theta minus 1. Only tan theta emavutundandi plus or minus root of secant square theta minus 1. So secant square secant, tan square tan. ప్లస్ ఈ అడిషనల్ విత్ ఈ దీంతో పాటుగా మనకు సెకండ్ స్క్వేర్ డీటా మైనస్ టాన్ స్క్వేర్ డీటా ఈజ్ ఈక్వల్ టు 1 నుంచి ఏ స్క్వేర్ మైనస్ బి స్క్వేర్, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి. అప్పుడు ఏమని రాయొచ్చు మనము, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఇంటూ సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1. ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఈజ్ ఈక్వల్ టు 1. ఫ్రమ్ దిస్ secant theta plus tan theta is equal to 1 by secant theta minus tan theta. Secant theta minus tan theta is equal to 1 by secant theta plus tan theta. Okay? Right. Once again, secant square theta minus tan square theta is equal to 1. It tells an identity. Din which is secant square secant, tan square tan. Next, a square minus b square is equal to a plus b into a minus b. Classroom lo etla kurchani vintunavo ante active ga manamu మనం మేనేజ్మెంట్ చేసుకోవాలి. క్లాస్ రూమ్ మేనేజ్మెంట్ మనం క్రియేట్ చేసుకోవాలి, లేకపోతే ఒక 5-10 నిమిషాలకు మన కాన్సన్ట్రేషన్ డైవర్ట్ అవుతుంది. కాబట్టి గుర్తుపెట్టుకోండి, సెకండ్ స్క్వేర్ సెకండ్ టాన్ స్క్వేర్ టాన్, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి. ఫ్రమ్ దిస్ సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1 బై సెకండ్ టీటా మైనస్ టాన్ టీటా. సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1 బై సెకండ్ టీటా ప్లస్ టాన్ టీటా. అదేవిధంగా నెక్స్ట్ ఐడెంటిటీ మీకు ఇస్తున్నాను, చెప్పండి ఫాస్ట్గా. Cosecant square theta minus cot square theta is equal to 1. Cosecant square theta minus cot square theta is equal to 1.
చెప్పండి మీరే చేయాలి ఇప్పుడు డూ యువర్ సెల్ఫ్ ఓకే రైట్ సో సేమ్ ఇదే విధంగా సెకండ్ స్క్వేర్ సెకండ్ టాన్ స్క్వేర్ టాన్ ఇట్లా ఎట్లా రాసినామో ఇక్కడ కూడా అక్కడ కమాన్ చెప్పండి ఫస్ట్ ఏం రాస్తారు కోసెకండ్ స్క్వేర్ నెక్స్ట్ కోసెకండ్ నెక్స్ట్ కాట్ స్క్వేర్ నెక్స్ట్ కాట్ తర్వాత ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏమవుతుంది ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఫ్రమ్ దట్ కోసెకండ్ టీటా ప్లస్ కాట్ టీటా ఈజ్ ఈక్వల్ టు వన్ బై కోసెకండ్ టీటా మైనస్ కాట్ టీటా కోసెకండ్ టీటా మైనస్ కాట్ టీటా ఈజ్ ఈక్వల్ టు వన్ బై కోసెకండ్ టీటా ప్లస్ కాట్ టీటా నేను స్పీడ్గా చెప్తున్నాను అనుకోవద్దండి దయచేసి ఫర్ ద కాంపిటేటివ్ ఎగ్జామినేషన్ స్పీడ్ అండ్ అక్యురసీ ఇస్ వెరీ రిక్వైర్డ్ కాబట్టి మొదటి వీడియోతోటే మీరు స్టార్ట్ చేయండి స్పీడ్గా చెప్తున్నానంటే పాస్ చేసి మళ్ళీ చూసుకోవచ్చు కదా మీకు భయపడద్దండి కానీ స్పీడ్గా థింక్ చేయండి స్పీడ్గా రాయండి స్పీడ్గా నేర్చుకోండి కరెక్ట్గా చేయండి స్పీడ్ అండ్ అక్యురసీ ఇస్ ద మేజర్ ఫ్యాక్టర్ ఫర్ కాంపిటేటివ్ ఎగ్జామినేషన్ ఓకే రైట్ సో ఫైనలీ ఇక్కడ రాసిన అన్నింటిలో మీరు గుర్తుపెట్టుకోవాల్సింది ఇఫ్ సెకండ్ డీటా ప్లస్ స్టాండ్ డీటా ఈజ్ ఈక్వల్ టు అంటే ఏమని రాయొచ్చు వన్ బై సెకండ్ డీటా మైనస్ స్టాండ్ డీటా సెకండ్ డీటా మైనస్ స్టాండ్ డీటా ఈజ్ ఈక్వల్ టు ఏమని రాయొచ్చు వన్ బై సెకండ్ డీటా ప్లస్ స్టాండ్ డీటా అదేవిధంగా కోసెకండ్ డీటా ప్లస్ కాట్ డీటా ఈజ్ ఈక్వల్ టు వన్ బై కోసెకండ్ డీటా మైనస్ కాట్ డీటా కోసెకండ్ డీటా మైనస్ కాట్ డీటా ఈజ్ ఈక్వల్ టు వన్ బై కోసెకండ్ డీటా ప్లస్ కాట్ డీటా పాస్ ద వీడియో నో డీటా ఓకే రైట్ రైట్ ఇందాక నేర్చుకున్న ఐడెంటిటీస్ బేస్ చేసుకుని ఇక్కడ రెండు క్వశ్చన్స్ రాశాను వీటిని సాల్వ్ చేద్దాం రైట్ సెకండ్ డీటా ప్లస్ టాన్ టీటా ద గివెన్ డేటా సెకండ్ డీటా ప్లస్ టాన్ టీటా ఇజ్ ఈక్వల్ టు పి అయితే సైన్ టీటా ఇజ్ ఈక్వల్ టు డాష్ అన్నాడు సో ఫస్ట్ సొల్యూషన్లో ద గివెన్ డేటా సెకండ్ టీటా ప్లస్ టాన్ టీటా ఇజ్ ఈక్వల్ టు పి నోట్బుక్ దగ్గర పెట్టుకోవాలి జాగ్రత్తగా ఎక్కడ అవసరమంటే అక్కడ పాస్ చేసి నోట్ చేసుకోవాలి అడిషనల్ పాయింట్స్ మనం మీకు సొంతంగా ఆలోచించి ఇంకేదైనా రాసుకోవాల్సిన అవసరం నేను చెప్తున్నప్పుడు మధ్యలో మిస్ అయినా కూడా రాసుకోవాల్సిన అవసరం వస్తే కంపల్సరీగా రాసుకోవాలి సో ద గివెన్ డేటా ఇస్ సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు పి దీని ఈక్వేషన్ వన్ అని అనుకుందాం అప్పుడు సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు ఏమవుతుంది వన్ బై సెకండ్ టీటా ప్లస్ టాన్ టీటా ఇందాక డిస్కస్ చేసాం మనం అప్పుడు సెకండ్ టీటా ప్లస్ టాన్ టీటా పి అయితే సెకండ్ టీటా మైనస్ టాన్ టీటా ఏమవుతుంది వన్ బై పి అవుతుంది సో రెండో ప్రాబ్లంలో కూడా చెప్పండి అదేవిధంగా కోసెకండ్ టీటా ప్లస్ కాట్ టీటా ఈజ్ ఈక్వల్ టు పి అయితే దీని ఈక్వేషన్ వన్ అనుకుందాం కోసెకండ్ టీటా మైనస్ కాట్ టీటా ఈజ్ ఈక్వల్ టు ఏమవుతుంది వన్ బై పి దీని ఈక్వేషన్ టూ ఓకే రైట్ ఈక్వేషన్ వన్ని ఈక్వేషన్ టూని ఇద్దరిని యాడ్ చేద్దాం ఫస్ట్ ఈక్వేషన్ వన్ అండ్ ఈక్వేషన్ టూ యాడింగ్ ఈక్వేషన్ వన్ అండ్ ఈక్వేషన్ టూ సో ఈ రెండు యాడ్ చేస్తే సెకండ్ ప్లస్ సెకండ్ ఏమవుతుంది టూ సెకండ్ అవుతుంది టూ సెకండ్ టాన్ గాడు పోతాడు అప్పుడు రైట్ సైడ్ ఏముంది పి ప్లస్ వన్ బై పి ఈజ్ ఈక్వల్ టు పి స్క్వేర్ ప్లస్ వన్ బై పి పి స్క్వేర్ ప్లస్ వన్ బై పి దిస్ ఈస్ టూ సెకండ్ టీటా ఓన్లీ సెకండ్ టీటా ఈజ్ ఈక్వల్ టు పి స్క్వేర్ ప్లస్ వన్ బై టూ పి ఇది ఈక్వేషన్ వన్ ఈక్వేషన్ టూ నెక్స్ట్ ఈక్వేషన్ వన్ ఈక్వేషన్ టూని యాడ్ చేస్తే అదేవిధంగా ఈక్వేషన్ వన్ ఈక్వేషన్ టూని సబ్ట్రాక్ట్ చేసామనుకోండి సబ్ట్రాక్ట్ వన్ మైనస్ టూ చేసామనుకోండి అప్పుడు ఏమవుతుంది ఇది మైనస్ అవుతుంది ఇది ప్లస్ అవుతుంది ఈ రెండు క్యాన్సల్ అవుతాయి ఇది మైనస్ ఇది ప్లస్ సెకండ్ గాడు పోతాడు ట్యాన్ ట్యాన్ ఏమవుతుంది టూ ట్యాన్ టీటా ఇజ్ ఈక్వల్ టు పి మైనస్ వన్ బై పి విచ్ ఇస్ ఈక్వల్ టు పి స్క్వేర్ మైనస్ వన్ బై పి దిస్ ఇస్ టూ ట్యాన్ టీటా ఓన్లీ ట్యాన్ టీటా ఇజ్ ఈక్వల్ టు పి స్క్వేర్ మైనస్ వన్ బై టూ పి ఓకే సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు పి అని ఇచ్చాడు దాని ఈక్వేషన్ వన్ అనుకున్నా అప్పుడు సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు వన్ బై పి దాని ఏమనుకుంటున్నా ఈక్వేషన్ టూ ఓకే వన్ని టూని యాడ్ చేసినా వన్ మైనస్ టూ ఒకసారి వన్ ప్లస్ టూ ఒకసారి వన్ మైనస్ టూ చేస్తే సెకండ్ గాడు వచ్చిండు టాన్ గాడు వచ్చిండు కానీ అడిగింది ఎవరిని సైన్ గాడిని అడిగిండు సింపుల్గా ఒక రైట్ యాంగిల్ ట్రయాంగిల్ వేసుకుందాం రైట్ యాంగిల్ ట్రయాంగిల్ టీటా టీటాకి ఆపోజిట్గా ఉండేది ఆపోజిట్ సైడ్ అడ్జసెంట్గా ఉండేది అడ్జసెంట్ సైడ్ ఇది హైపోటెనస్ సైన్ టీటా ఈజ్ ఈక్వల్ టు ఆపోజిట్ సైడ్ బై హైపోటెనస్ గుర్తు లేకపోతే రాసుకోవాలి ఓకే సైన్ టీటా ఈజ్ ఈక్వల్ టు ఆపోజిట్ సైడ్ బై హైపోటెనస్ కాస్ టీటా ఈజ్ ఈక్వల్ టు అడ్జసెంట్ సైడ్ బై హైపోటెనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు ఆపోజిట్ సైడ్ బై అడ్జసెంట్ నెక్స్ట్ త్రీ ట్రిగ్నోమెట్రిక్ రేషియోస్ ఆర్ రిసిప్రోకల్స్ ఆఫ్ ద ఫస్ట్ కాబట్టి సెకండ్ మనకు ఇక్కడ సెకండ్ కాడ వచ్చిండు సెకండ్ అంటే ఏంది కాస్కి రెసిప్రోకల్ కాస్ అంటే ఏంది అడ్జసెంట్ సైడ్ బై హైపోటెనస్ అంటే ఇది ఏమవుతుంది హైపోటెనస్ బై అడ్జసెంట్ హైపోటెనస్ పి స్క్వేర్ ప్లస్ వన్ అడ్జసెంట్ టూ పి ఇక్కడ టాన్ టాన్ అంటే ఎవరు ఆపోజిట్ సైడ్ బై అడ్జసెంట్ ఆపోజిట్ సైడ్ పి స్క్వేర్ మైనస్ వన్ అడ్జసెంట్ టూ పి రైట్
ఓకే మళ్ళీ ఒకసారి ఇచ్చిన దాని ఈక్వేషన్ వన్ అనుకున్నాము దాని నుంచి సెకండ్ డేటా మైనస్ టాన్ థీటా ఈక్వల్ ఏమైంది 1 బై పి ఈక్వేషన్ వన్ ఈక్వేషన్ టూ 1 ప్లస్ 2 ఒకసారి 1 మైనస్ 2 ఒకసారి ఇక్కడ ఒక రేషియో వచ్చింది ఇక్కడ ఒక రేషియో వచ్చింది ఆ రెండు రేషియోస్ బొమ్మ వేసుకున్నా రైట్ యాంగిల్ ట్రయాంగిల్ ఆ బొమ్మలో సబ్స్టిట్యూట్ చేసిన చేసిన తర్వాత అడిగింది ఎవరిని సైన్ గాని అడిగిండు సైన్ టీటా ఈజ్ ఈక్వల్ టు సైన్ టీటా ఈజ్ ఈక్వల్ టు ఆపోజిట్ సైడ్ బై హైపోటనస్ ఆన్సర్ పి స్క్వేర్ మైనస్ 1 బై పి స్క్వేర్ ప్లస్ 1 దాట్స్ ఇట్ ఓకే రైట్ ఆ ప్రాబ్లం కూడా అదే విధంగా కొద్దిగా స్పీడ్ పెంచుతూ ఓకేనా స్పీడ్గా చెప్తున్నాను అనొద్దండి స్పీడ్ని క్యాచ్ చేయండి అవసరమైతే పాస్ చేసి మళ్ళీ వినండి మళ్ళీ వినండి మళ్ళీ వినండి కానీ స్పీడ్ మాత్రం క్యాచ్ చేయాలి స్పీడ్గా తయారవ్వాలి ఓకేనా దిస్ ద మేజర్ ఫ్యాక్టర్ ఫర్ కాంపిటేటివ్ ఎగ్జామినేషన్ రైట్ కొసెకండ్ డేటా ప్లస్ కాటా ఈజ్ గోల్డ్ పి దెన్ కొసెకండ్ మైనస్ కాటా ఈజ్ గోల్డ్ 1 బై బి ఈక్వేషన్ 1 ఈక్వేషన్ 2 ఫస్ట్ ఏం చేస్తావు 1 ప్లస్ 2 నెక్స్ట్ ఏం చేస్తావు 1 మైనస్ 2 1 ప్లస్ 2 చేస్తే కొసెకండ్ కొసెకండ్ ఏమవుతుంది 2 కొసెకండ్ పి ప్లస్ 1 బై పి That is equal to p square plus 1 by p. This is 2 cosecant theta. Only cosecant theta is equal to p square plus 1 by 2p. Next 1 minus 2 చేస్తున్నాం 1 minus 2 1 minus 2 చేస్తే మనకు ఇది మైనస్ ఇది ప్లస్ ఇద్దరు పోతారు కాట్ గాడు ఏమవుతాడు 2 cot is equal to p minus 1 by p which is equal to p square minus 1 by p. This is 2 cot theta. Only cot theta is equal to p square minus 1 by 2p okay 1 plus 2 1 minus 2 oka ratio ikkada oka ratio dinni chi oka bomma iskuntunnam cosecant ante sin ki reciprocal sin ante opposite side by hypotenuse idem aitadi hypotenuse by opposite ante p square plus 1 ikkada 2p cot gaad ki tan ki reciprocal tan ante opposite side by adjacent idem aitadi adjacent side by opposite అడ్జసెంట్ ఏముందయ్యా పి స్క్వేర్ మైనస్ వన్ ఆపోజిట్ టూ పి అడిగింది ఎవరిని కాస్ గాని కాస్ గాడ్ అంటే ఎవరు అడ్జసెంట్ సైడ్ బై హైపోటనస్ ఆన్సర్ పి స్క్వేర్ మైనస్ వన్ ప్లస్ వన్ ఓకే స్టాండర్డ్ ఐడెంటిటీ ఒక స్టాండర్డ్ ఐడెంటిటీ మనం రెండు క్వశ్చన్లు చేసాము ఈ రెండు క్వశ్చన్లు ఏంటంటే గమ్మత్ ఏంటంటే కాంపిటేటివ్ ఎగ్జామినేషన్కి స్టాండర్డ్ క్వశ్చన్స్ అనమాట ఒకటి గుర్తుపెట్టుకోండి సెకండ్ డేటా ప్లస్ టాన్ డేటా ఈక్వల్ టు పి అనిచ్చి ఎవరిని అడిగాడు సైన్ అడిగాడు కొసెకండ్ డేటా ప్లస్ కాట్ డేటా ఈజ్ ఈక్వల్ పి అని ఎవరిని అడిగాడు కాస్ అడిగాడు ఇక్కడ సైన్ కాకుండా ఎవరిని అడగవచ్చు కాస్ టాన్ కాటు సెకండ్ కొసెకండ్ ఎవరైనా అడగవచ్చు కానీ ఎవరిని అడిగాడు సైన్ ఎవరిని సైన్ కాకుండా ఎవరిని అడిగినా కూడా ఈక్వేషన్ వన్ ఈక్వేషన్ టూ వన్ ప్లస్ టూ వన్ మైనస్ టూ బొమ్మ బొమ్మ నుంచి అడిగినోడిని కొసెకండ్ డేటా ప్లస్ కాట్ డేటా ఈజ్ ఈక్వల్ పి అని ఇచ్చి కాస్ని కాకుండా సైను టాను కాటు సెకండ్ కొసెకండ్ ఎవరిని అడిగినా కూడా ఎవరిని అడిగినా కూడా 1 2 1 ప్లస్ 2 1 మైనస్ 2 బొమ్మ అడిగిన వాడిని ఆ బొమ్మను చూసి ఎవరిని అడిగితే వాడిని కానీ నేను ఒకటి చెప్పిన స్టాండర్డ్ ఐడెంటిటీస్ నుంచి ఈ రెండు స్టాండర్డ్ క్వశ్చన్స్ అడిగితే ఎగ్జామినేషన్లో ఇఫ్ సెకండ్ డీటా ప్లస్ స్టాండర్డ్ ఈజ్ ఈక్వల్ పి అని ఇచ్చి దెన్ సైన్ టీటా ఇఫ్ సెకండ్ డీటా ప్లస్ కాట్ ఈజ్ ఈక్వల్ పి అని ఇచ్చి కాస్ టీటా అడిగితే ఆన్సర్ పి స్క్వేర్ మైనస్ 1 బై పి స్క్వేర్ ప్లస్ 1 రెండు ఆన్సర్లు రెండు సేమ్ వచ్చినాయి కాబట్టి గుర్తుపెట్టుకోవాలి ఓకేనా మళ్ళీ ఒక్కసారి సెకండ్ డీటా ప్లస్ టాన్ డీటా ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి ఎవరిని అడుగుతాడు మిమ్మల్ని సైన్ కొసెకండ్ డీటా ప్లస్ కాట్ డీటా ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి ఎవరిని అడుగుతాడు కాస్ అడిగితే ఆన్సర్ పి స్క్వేర్ మైనస్ 1 బై పి స్క్వేర్ ప్లస్ 1 ఈ స్టైల్ ఆఫ్ లెర్నింగ్ అనేది స్టూడెంట్కి చాలా అవసరం ఎందుకంటే దాదాపు 18 సంవత్సరాలుగా ఇక్కడ పనిచేస్తూ ఉన్నాం ఇక్కడ ఎంతోమంది సక్సెస్ అయిన స్టూడెంట్స్ని ఎంతోమంది ఫెయిల్యూర్ అయిన స్టూడెంట్స్ని ఎంతోమంది చూసింటాం డిఫరెంట్ స్టూడెంట్స్తో ఇంట్రాక్ట్ అయి ఉంటాం వాళ్ళు చేసే పనులు ఏం పని చేస్తే సక్సెస్ అవుతున్నాడు ఏం పని చేస్తే ఫెయిల్ అవుతున్నాడు దాన్ని బేస్ చేసుకొని మీకు ఫీడ్బ్యాక్ ఇస్తూ ఉంటాం కాబట్టి గుర్తుపెట్టుకోండి దిస్ ఈజ్ అబ్జర్వేషన్ ఫస్ట్ అబ్జర్వేషన్ యు ఆర్ లెర్నింగ్ ఇంటర్గ్నామెట్రిక్ రేషియోస్ కమాన్ వాట్ ఇస్ ద ఫస్ట్ అబ్జర్వేషన్ ఇఫ్ సెకండ్ డీటా ప్లస్ టాన్ డీటా ఇస్ ఈక్వల్ టు పి అని అడిగి ఇచ్చి సైన్ అడిగినా కాస్ అడిగినా టాన్ అడిగినా కాట్ అడిగినా ఈక్వేషన్ వన్ ఈక్వేషన్ టూ వన్ ప్లస్ టూ వన్ మైనస్ టూ బొమ్మ ఆన్సర్ కథం కొసెకండ్ డేటా ప్లస్ కాట్ ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి ఎవరిని అడిగినా వన్ టూ వన్ ప్లస్ టూ వన్ మైనస్ టూ బొమ్మ ఆన్సర్ కథం కానీ సెకండ్ డేటా ప్లస్ టాన్ డేటా ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి సైన్ కానీ అడిగితే కొసెకండ్ డేటా ప్లస్ కాట్ ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి కాస్ కానీ అడిగితే ఆన్సర్ మాత్రం పి స్క్వేర్ మైనస్ వన్ బై పి స్క్వేర్ ప్లస్ వన్ దిస్ ఇస్ ద ఫస్ట్ అబ్జర్వేషన్ ఇన్ ట్రిగ్నోమెట్రిక్ రేషియోస్ ఓకే పాజ్ ద వీడియో అండ్ నోట్ ఇట్ డౌన్ ఇందాక చెప్పిన స్టాండర్డ్ ఐడెంటిటీస్
బేస్ చేసుకొని రెండు స్టాండర్డ్ క్వశ్చన్స్ చూసాము. ఆ స్టాండర్డ్ క్వశ్చన్ బేస్ చేసుకొని కొన్ని ఎగ్జాంపుల్ డిస్కస్ చేద్దాం ఇప్పుడు. ఓకేనా? సేమ్ మోడల్, ఆ మోడల్ పైన అంటే డీప్ లెర్న్. సాయి మీద ఈజ్ గివింగ్ డీప్ లెర్న్ ప్రోగ్రామ్. అంటే ఎట్లా అంటే ఆఫ్లైన్లో ఏవైతే మేము ఇక్కడ ఎవరైతే చెప్తామో ఆ చెప్పిన అవర్స్కి ఇంకొక 2 అవర్స్ ఎక్కువ చెప్పైనా సరే మిమ్మల్ని సక్సెస్ చేయాలనే ఉద్దేశంతో ఈ సాయి మీద డీప్ లెర్నింగ్ ప్రోగ్రామ్ మేము ముందుకు తీసుకొచ్చాం. సో గుర్తుపెట్టుకోండి, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఇజ్ ఈక్వల్ టు పి అని ఇచ్చి సైన్ అడిగితే, కోసెకండ్ టీటా ప్లస్ కాట్ టీటా ఇజ్ ఈక్వల్ టు పి అని ఇచ్చి కాస్ని అడిగితే డైరెక్ట్ ఆన్సర్ ఏంటి? పి స్క్వేర్ మైనస్ 1/P² + 1. ఇప్పుడు సైన్ టీటా ఇజ్ ఈక్వల్ టు పి స్క్వేర్ ఎంత? 2 2² - 1/2² + 1 2² 4 - 1 3 2² 4 + 1 5. దిస్ ఈస్ ద ఆన్సర్ 3/5. మళ్ళీ ఒకసారి, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈక్వల్ టు పి అని ఇచ్చి సైన్ అడిగినా, కొసెకండ్ టీటా ప్లస్ కాట్ ఈక్వల్ టు పి అని ఇచ్చి కాస్ అడిగిన ఆన్సర్ ఏంటి? పి స్క్వేర్ మైనస్ 1/పి స్క్వేర్ ప్లస్ 1. సో 2² - 1/2² + 1 2² 4 - 1 4 + 1 3/5. అదేవిధంగా కాస్ టీటా ఈజ్ ఈక్వల్ టు 5² - 1/5² + 1. 5² = 25 25 - 1 = 24 by 25 + 1 = 26 12 13. ఆన్సర్ 12/13 రైట్. ఇక్కడ చూడండి, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు పి ఏదో 3 అన్నాడు, కానీ అడగాల్సింది సైన్ అడిగాడు, కానీ ఏమడిగాడు? సెకండ్ అడిగాడు. ఏం చెప్పినా నేను అప్పుడు సొల్యూషన్, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 3 ఈక్వేషన్ 1. సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1/3, దిస్ ఈజ్ ఈక్వేషన్ 2. ఫస్ట్ ఏం చేద్దాం, 1 + 2 1 + 2 చేస్తే ఏమొస్తుంది? 2 sec θ 3 + 1/3 విచ్ ఈజ్ ఈక్వల్ టు 3² + 1 9 + 1 ఎంత? 10/3. దిస్ ఈజ్ 2 sec θ, ఓన్లీ సెకండ్ టీటా 2 5 అంటే 5/3. దిస్ ఇస్ ఆన్సర్. ఓకే రైట్. సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 3 అని ఇచ్చి సెకండ్ అడిగా, సైన్ కాదు అప్పుడు. కాబట్టి ఈక్వేషన్ 1 ఈక్వేషన్ 2, 1 + 2 చేసే వరకే ఆన్సర్ వచ్చింది. ఎందుకంటే అడిగింది సెకండ్ కాబట్టి ఇక్కడే సెకండ్ వచ్చింది, బొమ్మ కూడా అవసరం లేదనమాట. ఓకే రైట్. నెక్స్ట్ ప్రాబ్లం, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1/5. అడిగింది ఎవరిని? సైన్. సైన్ డైరెక్ట్ ఇవ్వాలి. సైన్ టీటా ఈజ్ ఈక్వల్ టు p² 1/5² - 1/5² + 1 p² - 1/p² + 1 విచ్ ఈజ్ ఈక్వల్ టు 1/25 - 1 అంటే 1/25 అంటే 1 - 25/25 / 1/25 + 1 అంటే వస్తుంది 1 + 25/5 25 25 25 పోతుంది. సో ఇక్కడ ఇది మిగిలింది -24/26 12 13. ఆన్సర్ -12/13 దిస్ ఇస్ ఆన్సర్. ఓకే రైట్. మళ్ళీ ఒకసారి, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు ఏమన్నాడు? 1/5. అడిగింది ఎవరిని? సైన్. నేను చెప్పిన సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు పి అని ఇచ్చి సైన్ని కాకుండా ఎవరిని అడిగినా ఈక్వేషన్ 1 ఈక్వేషన్ 2 1 + 2 1 - 2 బొమ్మ చూసి ఆన్సర్. కానీ సైన్ అడిగితే ఆన్సర్ ఏంటి? p² - 1/p² + 1. సార్ మీకు ఒక డౌట్ రావచ్చు, సార్ ఇక్కడ పి అనలేదు కదా సార్, 1/p అన్నాడు కదా. సరే పద్ధతి ప్రకారం వెళ్దాం, సెకండ్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1/5 ఈక్వేషన్ 1. అప్పుడు సెకండ్ టీటా మైనస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 5 అవుతుంది రివర్స్ ఈక్వేషన్ 2. ఈక్వేషన్ 1 ప్లస్ ఈక్వేషన్ 2 1 + 2 చేస్తే ఏమొస్తుందండి? 2 sec θ ఈజ్ ఈక్వల్ టు 1/5 + 5 విచ్ ఈజ్ ఈక్వల్ టు 25 + 1 = 26/5 5 5 = 25 + 1/5 దిస్ ఇస్ 2 sec θ. ఓన్లీ సెకండ్ టీటా ఈజ్ ఈక్వల్ టు 2 13. ఆన్సర్ 13/5. దిస్ ఇస్ సెకండ్ టీటా. 1 + 2 చేసినాం, 1 - 2 చేద్దాం. 1 - 2 చేస్తే ఇది మైనస్ ఇది ప్లస్, అంటే టాను 2 tan ఈజ్ ఈక్వల్ టు 1/5 - 5 విచ్ ఈజ్ ఈక్వల్ టు 2 tan θ ఈజ్ ఈక్వల్ టు ఇట్లా అంటే 1 - ఏమవుతుంది? 5 5 = 25 25 1 - 25/5 1 - 25 అంటే ఎంత? -24
2 1 जा 2 12 जा एम వచ్చిందండి minus 12 by 5 రైట్ సెకండ్ θ ప్లస్ tan θ 1 by 5 అన్నాడు సెకండ్ θ మైనస్ tan θ 5 అనేది ఈక్వేషన్ 1 ఈక్వేషన్ 2 1 plus 2 1 minus 2 రెండు రేషియోస్ వచ్చాయి ఒక రేషియో పాజిటివ్ వచ్చింది ఒక రేషియో నెగటివ్ వచ్చింది ఒక రేషియో పాజిటివ్ ఇంకో రేషియో నెగటివ్ ఇప్పుడు బొమ్మ వేసుకుందాం ఫస్ట్ రైట్ యాంగిల్ ట్రయాంగిల్ ఓకే ఈ సైన్ ని పక్కన పెట్టు దాని గురించి తర్వాత డిస్కస్ చేద్దాం సెకండ్ అంటే cos కి రిసిప్రోకల్ cos అంటే అడ్జసెంట్ సైడ్ బై హైపోటెనస్ అడ్జసెంట్ సైడ్ గాడు ఎవరు ఇక్కడ 13 ఇదెంత 5 tan గాడు అంటే ఆపోజిట్ సైడ్ బై అడ్జసెంట్ ఆపోజిట్ ఎంత ఉంది 12 ఆ మైనస్ రాయదు మైనస్ ఇండికేట్స్ ద క్వాడ్రంట్ 12 by 13 secant theta is equal to cos ante adjacent side by hypotenuse secant ante em avutundi hypotenuse by adjacent ante ento avutundi 13 by 5 tan ante endi opposite side by adjacent side right ippudu oka ratio positive oka ratio negative right oka maata cheppandi secant gaadu ekkadekkada positive untadu secant is positive in q1 and q4 ఫస్ట్ క్వాడ్రంట్ మళ్ళా ఫోర్త్ క్వాడ్రంట్ tan గాడు ఎక్కడెక్కడ నెగటివ్ ఉంటాడు ఎక్కడ పాజిటివ్ ఫస్ట్ థర్డ్ ఎక్కడ నెగటివ్ సెకండ్ ఫోర్త్ సో tan తీటా ఇస్ నెగటివ్ ఇన్ q2 and q4 q2 and q4 మళ్ళా ఒకసారి ఒక రేషియో పాజిటివ్ ఒక రేషియో నెగటివ్ సెకండ్ గాడు పాజిటివ్ ఎక్కడెక్కడ ఫస్ట్ క్వాడ్రంట్ ఫోర్త్ క్వాడ్రంట్ టాన్ గాడు ఎక్కడెక్కడ నెగిటివ్ సెకండ్ క్వాడ్రంట్ అండ్ ఫోర్త్ క్వాడ్రంట్ ఈ రెండిట్లో కామన్ ఎవరుంది ఫోర్త్ క్వాడ్రంట్ ఫోర్త్ క్వాడ్రంట్లో సైన్ గాడు ఎట్లా ఉంటాడు మనకు అడిగింది సైన్ గాడు అడిగాడు కదా సైన్ తీటా ఇన్ q4 ఈజ్ నెగిటివ్ ఫోర్త్ క్వాడ్రంట్ నెగిటివ్ వాడు నెగిటివ్ ఈ బొమ్మను చూసి వాల్యూ చెప్పు ఆపోజిట్ సైడ్ బై హైపోటెనస్ ఆన్సర్ -12/13 ఈక్వేషన్ 1 ఈక్వేషన్ 2 1 ప్లస్ 2 1 మైనస్ 2 బొమ్మ మళ్ళీ చేసినా మళ్ళీ అదే ఆన్సర్ వచ్చింది అవునా కదా కాబట్టి కాంపిటేటివ్ ఎగ్జామినేషన్స్కి ప్రొసీజర్తో పాటు అబ్జర్వేషన్స్ కూడా నేర్చుకోవాలి షార్ట్ కట్స్ కొన్నింటికి మాత్రమే వర్తిస్తాయి కానీ మనం బాగా ప్రాక్టీస్ చేస్తే అబ్జర్వేషన్స్ దొరుకుతాయి ఓకే రైట్ బెస్ట్ ఆఫ్ లక్ వీడియో పాస్ చేసి రైట్ మనం సెకండ్ తీటా ప్లస్ టాన్ తీటా ఈజ్ ఈక్వల్ టు పి cosecant theta minus cosecant theta plus cot theta is equal to p equation 1 equation 2 1 plus 2 1 minus 2 bomma evar nadina cheppestam okay ade concept base chesukoni the next question fourth question cosecant theta plus cot theta is equal to -3/2 adugutunnadu evaru cosecant theta ani adugutunnadu okay right cosecant theta plus cot theta is equal to p anichi cosecant gaakunda cos anithe direct cheptam kaani ikkada adugutunnadu cosecant kabatti cosecant theta plus cot theta is equal to -3/2 equation 1 అప్పుడు cosecant theta minus cot theta is equal to -2/3 రివర్స్ చేస్తాం equation 2 equation 1 equation 2 equation 1 equation 2 ని రెండిటిని యాడ్ చేస్తున్నాం యాడ్ చేస్తే వీళ్ళిద్దరు పోతారు cosecant ఏమవుతది 2 cosecant theta is equal to -3/2 ప్లస్ ఆఫ్ మైనస్ అంటే మైనస్ ప్లస్ ప్లస్ మైనస్ అయిపోతే మైనస్ అవుతుంది అంటే ఏమవుతుంది -3/2 -2/3 ప్లస్ ఆఫ్ మైనస్ అంటే మైనస్ సో ఇలా క్రాస్ మల్టిప్లై చేస్తే 3 × -3 -9 2 × -2 -4 2 × 3 = 6 విచ్ ఈజ్ ఈక్వల్ టు -9 - 4 ఎంతమ్మా -13/6 that is the answer cosecant theta is equal to -13/6 right see the next question adugutunnadi cosecant adigadu oh sorry ikkada manaku adigindi 2 cosecant theta kada idi 2 cosecant theta kavalsindi endandi only cosecant theta 2 ee 2 ikkada iskoste em avutundi -13/12 cancel kadu kabatti answer -13/12 this is the answer okay clear malokka sari
cosecant theta plus cot theta is equal to minus 3 by 2. Abdu cosecant theta minus cot theta is equal to reverse 1 by p minus 2 by 3. Equation 1, equation 2. 1 plus 2 jesanu. 1 plus 2 jesse naku 2 cosecant theta is equal to minus 3 by 2 plus half minus 2 by 3. Plus half minus and minus outundi. 3 3 is a minus 9. 2 minus 2 minus 4 by 2 3 is a 6. This is 2 cosecant theta. 2 equals 6 2 is a 12. That is the answer. That's it. Right. Next. Cosecant theta minus cot theta is equal to 1 by 3. Then the quadrant, the theta lies in the quadrant. Theta gaada ekkada untadu. Right. Simple. Malla ikkada same story. Cosecant theta minus cot theta is equal to 1 by 3 aithe. Cosecant theta plus cot theta is equal to em avutundi? 3 avutundi. This is equation 1. This is equation 2. Malla same story. 1 plus 2 chesthe em aitadi? 1 plus 2 chesthe 2 cosecant theta is equal to 1 by 3 plus 3, which is equal to 3, 3 is a 9 plus 1, 10 by 3, 10 by 3, 2 gadu, 2 1 za, 2 5 za, which is equal to 5 by 3, what is this? Cosecant theta, 1 plus 2 jese cosecant theta gadu, 5 by 3 ochindu. Adhe vidanga 1 minus 2 jadam, 1 minus 2, 1 minus 2 jese, idhi minus, we'll iddar votar. కానీ ఇక్కడ మైనస్ మైనస్ ఇక్కడ రాస్తున్నా మైనస్ మైనస్ వీళ్ళిద్దరు పోయినరు మైనస్ మైనస్ ఏమవుతుంది మైనస్ టూ అవుతుంది మైనస్ టూ కాట్ టీటా అంతే కదా మైనస్ కాట్ టీటా మైనస్ కాట్ టీటా మైనస్ టూ కాట్ టీటా ఇజ్ ఈక్వల్ టు వన్ బై త్రీ మైనస్ వన్ వన్ బై త్రీ మైనస్ త్రీ విచ్ ఈజ్ ఈక్వల్ టు త్రీ త్రీ ద నైన్ మైనస్ వన్ మైనస్ నైన్ అంటే మైనస్ ఎయిట్ బై త్రీ 3 into minus 3 minus 9, 1 minus 9 minus 8. This is minus 2 cot theta. So 2 1 za, 2 4 za, minus gaadu gothunnaadu. Miglinde varu cot theta, which is equal to 4 by 3. 4 by 3. Ikkada meer observe cheyandi. Cosecant gaadu positive. Cot gaadu positive. Cosecant gaadu ekkada ekkada positive okka sari cheppandi. Cosecant theta is positive in Q1 and Q2 cosecant theta. Next, cot guard ekkada positive, cot guard, cot is positive in Q1 and Q3. Q1 and Q3. Malloka sare 1, 2, 1 plus 2, 1 minus 2. Adigindi theta guard A quadrant lo untadantunnadu. E ratio positive vachindi, E ratio kuda positive vachindi. Iddaru positive ante cosecant guard positive Q1, Q2. Cot guard positive Q1 and Q3. E rendintilo common evaru unnaru? Q1 guard unnadu. Kabatti theta belongs to Q1. That's it. Okay? Right. Ide procedure lo. E questions, e question ikkada icham. Secant theta minus tan theta is equal to 3. Then secant theta plus tan theta is equal to 1 by 3. Equation 1, equation 2. 1 plus 2, 1 minus 2. Oka ratio, ingo ratio. A ratio is positive vachinda, negative vachinda. Avi ekkada positive, ekkada negative. Chusukoni adigina danni aa theta gaadu ekkada undo cheppestanu anamata. Okay? Right. Next, ade vidhanga. Secant a plus tan a is equal to 3. Then secant a anadu. Secant a plus tan a is equal to 3. Equation 1. Secant a minus tan a is equal to 1 by 3. Equation 2. Equation 1, equation 2. 1 plus 2, 1 minus 2, నీకేం కావాలో చూసుకో. 1 plus 2 చేస్తే అది వచ్చేస్తుంది. ట్రై యువర్ సెల్ఫ్, TYS, ట్రై యువర్ సెల్ఫ్. ఓకే, ఆ రెండు క్వశ్చన్లు మీరు చేయాలి. రైట్, ఇది చూడండి డిఫరెంట్గా ఉంది. సెకండ్ టీటా ప్లస్ టెన్ టీటా ఈజ్ కోల్డ్ ఎన్, దెన్ ఎన్ స్క్వేర్ మైనస్ వన్ బై ఎన్ స్క్వేర్ ప్లస్ వన్ అన్నాడు. మామూలుగా తెలియలేదనుకోండి, సెకండ్ టీటా ప్లస్ టెన్ టీటా ఈజ్ కోల్డ్ ఎన్, సెకండ్ టీటా మైనస్ టెన్ టీటా ఈజ్ కోల్డ్ వన్ బై ఎన్. ఈక్వేషన్ వన్ ప్లస్ ఈక్వేషన్ టూ, వన్ మైనస్ టూ, బొమ్మ బొమ్మ వేసిన తర్వాత ఎన్ స్క్వేర్ మైనస్ వన్ బై ఎన్ స్క్వేర్ ప్లస్ వన్ ఎవరికి వస్తుందో చూసి అది రాస్తాం. కానీ గుర్తుపెట్టుకోండి, సెకండ్ టీటా ప్లస్ టెన్ టీటా ఇజ్ ఈక్వల్ టు ఎన్ అనిచ్చి సైన్ గాడిని ఆల్రెడీ చూసినాం మనం, ఎన్ స్క్వేర్ మైనస్ వన్ బై ఎన్ స్క్వేర్ ప్లస్ వన్. కాబట్టి ఎన్ స్క్వేర్ మైనస్ వన్ బై ఎన్ స్క్వేర్ ప్లస్ వన్ ఎవరికి వస్తుందయ్యా అంటే సైన్ గాడికి వస్తుంది అన్నమాట. ఓకే, ఒకటే కాన్సెప్ట్ బేస్ చేసుకుని దాదాపు మనం 4, 5, 6, 7, 8 క్వశ్చన్స్ చూస్తున్నాం. దీంట్లో ఇంకా నెక్స్ట్ లెవెల్, కొద్దిగా అడ్వాన్స్డ్ లెవెల్ ఎలా అడిగితే ఎలా ఆన్సర్ చేయాలనేది మీకు నెక్స్ట్ ప్రాబ్లం, నెక్స్ట్ దీని కంటిన్యూషన్ చూపిస్తాను. ఈ వీడియో పాస్ చేసి ఈ మోడల్ క్వశ్చన్స్ అన్ని నోట్ చేసుకోండి. రైట్, ఇందాక మనం నేర్చుకున్న కాన్సెప్ట్లోనే అడ్వాన్స్డ్ లెవెల్ అడిగితే ఆన్సర్ ఎలా చేయాలి అనేది చూడండి. ఇఫ్ సెకండ్ టీటా ఈజ్ ఈక్వల్ టు ఏ ప్లస్ వన్ బై ఫోర్ ఏ,
then secant theta plus tan theta is equal to dash 100. Reverse law undi. Okay, right, undani, no problem. Secant theta plus tan theta adigadu. Okay, secant theta plus tan theta ni root of, ida plus or minus tagiliyochu, root of secant square theta minus 1. That's it. Tan theta ni secant root of secant square plus or minus tagilichali. Okay, manaku vachina answer పాజిటివ్ వాళ్ళనుకో నెగిటివ్ వాళ్ళు కూడా ఉండొచ్చు. రైట్, సెకండ్ స్క్వేర్ టీటా మైనస్ వన్ రైట్ ఇజ్ ఈక్వల్ టు వాట్ ఈస్ సెకండ్ టీటా వాల్యూ? ఏ ప్లస్ వన్ బై ఫోర్ ఏ, ఏ ప్లస్ వన్ బై ఫోర్ ఏ ప్లస్ రూట్ ఆఫ్ చెప్పండి సెకండ్ స్క్వేర్ ఏ ప్లస్ వన్ బై ఫోర్ ఏ హోల్ స్క్వేర్ మైనస్ వన్. ఓకే, ఎప్పుడైనా సరే రూట్ సింప్లిఫికేషన్ ఏదైనా ఉంటే ఆ పక్కకు మనం సింప్లిఫికేషన్ చేసుకొని వచ్చి సబ్స్టిట్యూట్ చేయడం ఉత్తమం, ఎప్పుడైనా గుర్తుపెట్టుకోండి. ఓకే రైట్, ఈ రూట్ సింప్లిఫికేషన్ చేసుకోద్దాం. ఫస్ట్ రూట్ ఆఫ్ ఏ ప్లస్ వన్ బై ఫోర్ ఏ హోల్ స్క్వేర్ మైనస్ వన్. రైట్, జాగ్రత్తగా. ఓకేనా రైట్, దీన్ని ఫస్ట్ ఇట్లానండి, ఏమవుతుంది? ఫోర్ ఏ స్క్వేర్ ప్లస్ వన్ హోల్ స్క్వేర్ బై ఫోర్ ఏ స్క్వేర్. ఓకే, ఫోర్ ఏ స్క్వేర్ 4a square, 4a whole square ఏమవుతుందండి? 16a square అవుతుంది మైనస్ వన్. ఓకే, సపరేట్ చేసేసిన దాన్ని. రైట్, మళ్ళీ ఒకసారి 4a ఇంటూ ఏ స్క్వేర్, 4a square ప్లస్ వన్ హోల్ స్క్వేర్ బై ఇది స్క్వేర్ 4 స్క్వేర్ 16a square, a square మైనస్ వన్ యాజ్ ఇట్ ఈస్. రైట్, ఇట్లానండి ఇట్లానండి ఇట్లాంటి ఏమవుతుంది చూడండి ఒకసారి. ఇది ఫస్ట్ a ప్లస్ b హోల్ స్క్వేర్ చెప్పండి. 4 స్క్వేర్ 16 ఏ స్క్వేర్ హోల్ స్క్వేర్ ఏ పవర్ 4, ఏ స్క్వేర్ అయిపోయింది, బి స్క్వేర్ అంటే ఎంత? 1 స్క్వేర్ ప్లస్ 2ab కాదు 2 4 8, ఏ స్క్వేర్ ఇంటూ 1 ఏ స్క్వేర్. దీన్ని ఇట్లానండి, మైనస్ 16 ఏ స్క్వేర్ బై ఇది రూట్లో నుంచి బయటకు వస్తే 16 కాదు, బయటకు వస్తే 4 అవుతుంది, ఏ స్క్వేర్ బయటకు వస్తే 8 అవుతుంది, అంతే. రైట్, తర్వాత మైనస్ 16 ప్లస్ 8, 16 ఏ పవర్ 4 ప్లస్ 1 ఏమవుతుందండి? ఇది మైనస్ 8 ఏ స్క్వేర్ అవుతుంది బై 4 ఏ. తర్వాత ఇక్కడ ఈ దీన్ని ఒక్కసారి చూడండి, దీని 4 ఏ స్క్వేర్ హోల్ స్క్వేర్, దీన్ని ఇదేమో 1 స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2 ఏబి రూపంలో ఉంది. దీన్ని ఏమని రాస్తా అంటే నేను రూట్ ఆఫ్ 4a స్క్వేర్ ప్లస్ 1 నాట్ ప్లస్ మైనస్ 1 హోల్ స్క్వేర్ అని రాస్తాను. కావాలంటే చూడండి, ఏ స్క్వేర్ 4 స్క్వేర్ 16 ఏ స్క్వేర్ ఏ పవర్ 4, బి స్క్వేర్ 1 స్క్వేర్ 1 మైనస్ 2ab 2 4 దా 8 ఏ స్క్వేర్ 1 8 ఏ స్క్వేర్ సర్ఫేస్ ఏ మైనస్ హోల్ స్క్వేర్ బై 4a బై 4a. స్క్వేర్ కాడు రూట్ కాడు ఇద్దరు పోతున్నారు, అప్పుడే మిగిలింది మనకి 4a స్క్వేర్ మైనస్ 1 బై 4a మిగిలింది, విచ్ ఈజ్ ఈక్వల్ టు ఇది బై ఇది అంటే ఎవడు పోతాడు? ఒక 4 కాడిపోతాడు, ఒక ఏ కాడిపోతాడు, అంటే ఏం మిగిలింది? ఏ మిగిలింది. ఇది బై ఇది అంటే ఏం మిగిలింది? మైనస్ 1/a మిగిలింది, మైనస్ 1/4a మిగిలింది. ఓకే రైట్, మళ్ళీ ఒకసారి ఫాస్ట్గా రూట్ సింప్లిఫికేషన్, ఎందుకంటే చాలామంది స్టూడెంట్స్, యావరేజ్ స్టూడెంట్స్, మ్యాక్సిమం మెరిటోరియస్ స్టూడెంట్స్ కూడా ఒక్కొక్కసారి సింప్లిఫికేషన్ ప్రాసెస్లోనే చిన్న చిన్న మిస్టేక్ చేసి అది రాక ఆన్సర్ దొరకక ఇబ్బంది పడుకుంటూ కన్ఫ్యూజన్లోకి వెళ్ళిపోయి టెన్షన్ పడి ఎగ్జామినేషన్ హాల్లో ఒక మార్కు కాదు ఇంకో మార్కు పైన కూడా దీని ప్రాబ్లం, దీని యొక్క ఎఫెక్ట్ ఉంటుంది, కాబట్టి జాగ్రత్తగా ఉండాలి. రైట్, ఓకే, ఏ ప్లస్ బి హోల్ ఇది నేను చేసినా ఇట్లా అన్నా, ఫస్ట్ 4a² ఇంటూ 4a² ప్లస్ 1 హోల్ స్క్వేర్ బై 4a² అంటే 16a² మైనస్ 1 యాజ్ ఇట్ ఈస్. తర్వాత ఏ ప్లస్ బి హోల్ స్క్వేర్ రాసిన, ఇది మైనస్ ఇది అంటే ఇది వచ్చింది. తర్వాత దీని ఏమైనా రాసిన, ఏ మైనస్ బి హోల్ స్క్వేర్ రాసిన, స్క్వేర్ కార్డ్ రూట్ కార్డ్ పోయిండు, ఇది మిగిలింది, ఇది బై ఇది అంటే ఇది వచ్చింది, ఏ గాడు ఒకటి పోతాడు, 4 గాడు ఒకటి, ఏ మిగిలింది, ఈ 1/4a తెచ్చి సబ్స్టిట్యూట్ చేస్తా. ఏ ప్లస్ 1/4a ప్లస్ ఏ మైనస్ 1/4a ఏ ఇద్దరు పోయినరు, ఏ ప్లస్ ఏ ఎంతయ్యా 2a. దిస్ ఇస్ ద ఆన్సర్. ఓకే రైట్, ఇక్కడ మీరు ప్లస్ కాకుండా నేనేమన్నా ఇది ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ సెకండ్ స్క్వేర్ టీటా మైనస్ 1,
నేను ప్లస్ తీసుకున్నా మైనస్ తీసుకుంటే నీకు ఆన్సర్ ఏమొస్తుండేదంటే 1/2a వచ్చేది. ఆన్సర్ 2a ఆర్ 1/2a, బట్ ఆప్షన్ లో మాత్రం 2a మాత్రమే ఇచ్చాడు. బట్ కొని కాంపిటీటివ్ ఎగ్జామినేషన్ లా ఒకసారి లాస్ట్ ఇయర్ ఇట్లా అడిగిన అనుకో, ఈసారి కొత్తగా 2a ఆర్ 1/2a, 3a ఆర్ 1/3a, 4a ఆర్ 1/4a అని కూడా ఇవ్వడానికి అవకాశం ఉంది. కాబట్టి ఆన్సర్ 2a ఆర్ 1/2a, బట్ ఇచ్చిన ఆప్షన్ లో 2a ఉంది కాబట్టి 2a ఇస్ ద రైట్ ఆన్సర్. ఓకే దీన్నే ఇంకో విధంగా కూడా మీకు చూపిస్తా చూడండి. ఆల్టర్నేట్ మెథడ్ కొద్దిగా స్టెప్స్ తగ్గిద్దాం కొద్దిగా. ఆ ఏమి ఇచ్చాడు చూడండి ఒకసారి, సెకండ్ తీటా ఇస్ ఈక్వల్ టు ఏ ప్లస్ 1/4a అని ఇచ్చాడు. దిస్ ఇస్ గివెన్. ఓకే దీన్ని ఏం చేస్తా అంటే బోత్ సైడ్స్ 2తో మల్టిప్లై చేస్తా. 2 సెకండ్ తీటా ఇస్ ఈక్వల్ టు 2a ప్లస్ 2తో మల్టిప్లై చేస్తే వస్తుంది 1/2a. నేను సెకండ్ తీటా ప్లస్ టాన్ తీటా తోటి చాలా సేపు ఆడుకుంటున్నా కాబట్టి ఈ 2 సెకండ్ తీటాని ఏమని రాస్తా అంటే సెకండ్ తీటా ప్లస్ టాన్ తీటా ప్లస్ సెకండ్ తీటా మైనస్ టాన్ తీటా అని రాస్తా. టాన్ గాడిపోతాడు అప్పుడు సెకండ్ సెకండ్ ఏమవుతుంది, 2 సెకండ్ అవుతుంది. చాలాసేపు నుంచి ఆడుకుంటారు కదా దాన్ని గుర్తు రావాలంటేనే 2 సెకండ్ తీటాని ఇట్లా రాసుకోవచ్చు అని. దాట్ ఈజ్ ఈక్వల్ టు 2a ప్లస్ 1/2a. అప్పుడు ఏం చేస్తా అంటే సెకండ్ తీటా ప్లస్ టాన్ తీటాని అట్లే ఉంచి దీన్ని 1/2 ప్లస్ టాన్ తీటా రాయచ్చు కదా అండి. సెకండ్ తీటా ప్లస్ టాన్ తీటా ఈక్వల్ పి అయితే సెకండ్ తీటా మైనస్ టాన్ తీటా అయితే 1/2 అవుతుంది కదా, ఆల్రెడీ చూసుకున్నాం కదా. ఇజ్ ఈక్వల్ టు 2a ప్లస్ 1/2a. సో సెకండ్ తీటా ప్లస్ టాన్ తీటా ప్లేస్లో ఎవరున్నారు, 2a గాడు. సెకండ్ తీటా ప్లస్ టాన్ తీటా ప్లేస్లో ఎవరున్నారు, 2a గాడు ఉన్నాడు. సో సెకండ్ తీటా ప్లస్ టాన్ తీటా ఇజ్ ఈక్వల్ టు 2a ఆర్ 1/2a. దేర్ఫోర్ సెకండ్ తీటా ప్లస్ టాన్ తీటా ఇజ్ ఈక్వల్ టు ఆన్సర్ 2a ఆర్ 1/2a. ఓకే రైట్, పాజ్ ద వీడియో. దిస్ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్ ఫర్ ఈ సెట్ అండ్ అదర్ కాంపిటేటివ్ ఎగ్జామినేషన్. ఓకే పాజ్ ద వీడియో, నోట్ ఇట్ డౌన్. రైట్, ఇందాక మనం సెకండ్ తీటా ఇజ్ ఈక్వల్ టు ఏ ప్లస్ 1/4a అని ఇస్తే దెన్ సెకండ్ తీటా ప్లస్ టాన్ తీటా ఇజ్ ఈక్వల్ టు ఏంటి అని అడిగితే ఫస్ట్ ఏం చేసాము, సెకండ్ తీటాని అలాగే ఉంచి టాన్ తీటాని ఏమని రాసాము, సెకండ్ స్క్వేర్ తీటా మైనస్ 1 అనేది ఒక పద్ధతిలో రూట్ సింప్లిఫికేషన్ చేసుకుంటూ వచ్చాము. ఇంకో పద్ధతి ఏంటి, సెకండ్ తీటా ఇజ్ ఈక్వల్ టు ఏ ప్లస్ 1/4a బోత్ సైడ్స్ 2తో మల్టిప్లై చేసి సింప్లిఫై చేస్తే ఆన్సర్ వచ్చింది. అదేవిధంగా ట్రై యువర్సెల్ఫ్, మీకు రెండు క్వశ్చన్లు ఇచ్చా ఇక్కడ. ఓకేనా రైట్, కో సెకండ్ తీటా ఇజ్ ఈక్వల్ టు ఏమంటున్నాడు, ఏ ప్లస్ 1/4a బోత్ సైడ్స్ ఏం చేస్తావు, 2తో మల్టిప్లై చేస్తావు. సేమ్ ప్రొసీజర్, సేమ్ ఆన్సర్, ఆన్సర్ ఏఆర్ 1/2a, ఏఆర్ 1/2a, సారీ 2a ఆర్ 1/2a. గుర్తుపెట్టుకోండి, ఇక్కడ ఏదైతే ఉంటుందో దానికి 2తో మల్టిప్లై చేయండి. 2a ఆర్ 1/2a, 2తో మల్టిప్లై చేస్తున్నాం, 2a ఆర్ 1/2a. ఇక్కడ గుర్తుండండి సేమ్ అదే క్వశ్చన్, అలా దీన్ని 2తో మల్టిప్లై చేయాలి, సేమ్ ఇట్లానే, సేమ్ ఇది ఎట్లా ఇస్తాం అట్లా ఇస్తాం. ఆన్సర్ గుర్తుపెట్టుకుంటప్పుడు మాత్రం దీని ఇక్కడ ఏముందో అది 2 × 4a 8a 8a ఆర్ 1/8a. ఓకే రైట్, సో ఒక క్వశ్చన్ ఇక్కడ మనం దాదాపు 11 క్వశ్చన్లు చేసాము. ఈ క్వశ్చన్స్ పెరుగుతూ ఉంటే ఫైనల్గా ఎగ్జామినేషన్లో మనకు అడుగుతున్న క్వశ్చన్ ఇదే అనమాట. ఈ క్వశ్చన్ ఆన్సర్ ఈజీగా గుర్తుపెట్టు. మనం అంటే 2తో మల్టిప్లై చేయాలి, ఏడో రూట్ వచ్చింది అని బాధపడతా ఉన్నాం కదా, బాధపడాల్సిన పని లేదు. ఎవరున్నారేడా, ఏ ఇంటూ టూ ఏఆర్ 1/2a. ఒక్కోసారి 2a ఇవ్వచ్చు, లేకపోతే 1/2a, రెండు కూడా ఇవ్వచ్చు. ఏఆర్ 1/2a అనే ఆప్షన్ ఇవ్వచ్చు, లేదంటే ఓన్లీ 2a ఇవ్వచ్చు, లేదంటే ఓన్లీ 1/2a అని కూడా ఇవ్వచ్చు. ఓకే, సో సేమ్ మోడల్లో నంబర్ ఆఫ్ క్వశ్చన్స్ ప్రాక్టీస్ చేస్తే ఆన్సర్స్ గుర్తుపెట్టుకోవడానికి అవకాశం ఉంటుంది. ఓకే రైట్, జాగ్రత్తగా ప్రాక్టీస్ చేయండి. ఓకే, ఆల్ ద బెస్ట్.